진짜 맛있어요, 진짜. 제가 원래 이 토마토 달걀 볶음, 토달볶을 처음 봤을 때 뭐 이런 걸까 맛있을까 했거든요. 맛있어요. 이 토마토에서 나온 이 즙이 이게 요리할수록 그러니까 음식을 할 때 토마토에서 풍겨 나오는 게 너무 괜찮은 거예요. 맛있어요. 전 맛없으면 안 먹어요.
이게 얼마 주더냐? 능력? 아, 약간 칵테일이냐? 넌 알코올 칵테일이라 그랬지? 맛있어요. 아이스크림? 소프트 아이스크림 맛있어. 아, 이건 나는 먹는다. 아, 끝내주네. 아, 속이 다. 나는 먹어봤자 한 입 먹으니까 자기가 먹고 싶은 거 시키는 먹긴 빼고 먹기야 할 때마다 다르다. 이걸 눌러가지고 이렇게 하던데 누르고 있던데. 아, 그래요? 아니요. 이렇게 해서 이렇게 눌러버리는 거고. 난 그거 맛있는 건 모르겠어. 뭐 이런 거. 그냥 이거 좀 맛있어. 대통령이 되시고들 나면 다들 국회의원
거예요. 이렇게 다시 들어왔어? 여기다가 뭐 기름 넣고 오라고 저거 타고 간 거야? 꼴쭉 아니 꼴쭉 이 꼴쭉 너무 잘한다.